వక్షస్థలం మీదే ప్రయత్నిస్తూ ఉంటుందంటే ఉంది గొప్ప గొప్ప మేడలాగా ఉంది కనుక అవకాశం ఇస్తున్నాయట. అయితే ప్రత్యక్షే భవంతి సలిల సమర్జన నమర్జన నిగమ పాపనాశన పాపనాశన తీర్థాస్య వరారి సేవక జరాది మేణిత విరాత్రి వరణక సమాపనోదయ ధనో నమాయ మహామనామ విహావనోదిత తీర్థాస్య ధర్మమాత్ర విజనిత వివిధ మహాపాతక స్వామి పుష్కరణీ సమేతస్య ఆదినిరత జనసతత నిరస్త నిరగ్గ వేదీయమాన సరిత సంప్రదమ శ్రీమో వెంకటాచలస్య భగవాన్ వెంకటదేవ దైవదన్న శ్రీ శ్రీనివాస పరదైవదన్న సార్ ఒక్క నిమిషం పట్టుకోండి సార్ పట్టుకోండి సార్ సార్ ఇక్కడ చూడాలి ఒక్క నిమిషం చెప్దాం పెడతాడు ఆయన వచ్చిన